เกิดอีหยังขึ้น เช้ามื้อนี้บอสนุแห่งวงเสียงวิหคออกมาประกาศเดือด อย่าเว้าเรื่องบุญคุณเลย เพราะการทำงานได้เงิน อีกฝ่ายก็ได้งาน ท่านผู้ชมเอ้ย โอ้โห ก็ถือว่าเกิดเรื่องอีหยังขึ้นกันแท้แต่เช้า เมื่อ 5 ชั่วโมงน่ะ สรุปแล้วบ่หลับบ่นอนได้บอสนุก็ได้ ท่านผู้ชม ถือว่าเป็นผู้บริหารวัยรุ่นน้องใหม่ไฟแฮงอีกคนหนึ่งที่อยู่แวดวงการหมอลำเนาะ มื้อคืนนี้ก็เป็นบอสโจ ยมนินทร์ ออกมาอัดคลิปโพสต์เดือด เกี่ยวข้องกับศิลปิน เกี่ยวข้องกับนักดนตรีที่ออกไปที่ลงไปว่าเป็นจั่งใด แต่บ่คิดบ่ฝันว่ามาคลิปนี้จะเห็นทั้งบอสนุออกมาโพสต์เดือดแบบนี้ หมายความว่าจั่งใด ท่านผู้ชมเอ้ย เว้าเรื่องบุญเรื่องคุณ เว้าเรื่องอีหยังต่างๆ นี่แหละ ช่วงนี้เฮาก็เห็นแวบๆ อยู่ทั้งทีมงานเสียงวิหคหลายคนเลยแหละ ปิดฤดูกาลปุ๊บไปบ่พอเท่าใดอาทิตย์ พากันออกมอเตอร์ไซค์ โอ้ย สี่ห้าคันพุ้นน่ะ ท่านผู้ชมเอ้ย นั่นหมายความว่าจั่งใด เฟื่องฟู มีอยู่มีกิน เสียงวิหคก็ถือว่าบ่ธรรมดา ถ้าเอาไปสมเทียบใส่กับองค์กรอื่น เสียงวิหคนี่ก็ถือว่าคนลาลงน้อย ถ้าไปเทียบใส่กับวงใหญ่ๆ นี่เขาลงกันเป็น 10 วงเสียงวิหคนี่วงน้อย ลงน้อย ก็ถือว่าเป็นวงหนึ่งที่มีมาตรฐานสูงอยู่ แล้วสิ่งที่บอสนุออกมาโพสต์น่ะ ท่านผู้ชม สองโพสต์ติดต่อกันเลย สองโพสต์ติดต่อกันเลย ฟังเด้อว่าซั่น ไผสิย้ายออกจากไสมันบ่ผิด แต่สิ่งที่สูผิด คือเว้าสาดเสียหายบ้านหลังเก่า ที่เคย หยังนี่ ที่เคยเกื้อข้าวเกื้อน้ำสู อย่าให้เขาว่าให้ ว่าสูขี้ร้ายกว่าหมอ ว่าซั่นเด้ เพราะมันยังฮู้จักคุณข้าว เจ้าของที่เคยเกื้อข้าวมา ไปดีๆ งามๆ สติเด้อ เตือนทุกคนล่ะ และซัพพอร์ตกำลังใจบอสโจ พี่ชาย สู้ๆ ครับ โอ้ ต่อเนื่องกันกับคลิปก่อนเกี่ยวข้องกับบอสโจ และ 5 ชั่วโมงคือกันมาโพสต์อีก โพสต์ที่สองว่า อย่าเว้าเรื่องบุญคุณเลย เพราะทำงานก็ได้เงิน อีกฝ่ายก็ได้งาน จริง ว่าซั่นเด้ แต่ตูถามแน่ ถ้าเป็นโฮงเฮียน มันให้ที่พัก ถ้าเป็นโฮงงาน มันให้ที่พัก ให้ข้าวฟรี พวกสูบ่ ว่าซั่นเด้ ถ้าบ่ อย่าใช้คำว่าวิน วินวิน ว่าซั่นเด้ เพราะเลี้ยงคน ฤดูกาลหนึ่งหมดข้าวเทื่อละเล้า จนแม่ตูด่า และพ่อแม่ตูสอนมาว่า กินข้าวเพิ่นเม็ดหนึ่ง กะให้ฮู้จักคุณเพิ่น สูคิดดีๆ ก่อนสิโต้กู ว่าซั่นเด้ โอ้ ท่านผู้ชม คือสังรวมง่ายๆ คือบอสนุไปเห็นที่บอสโจ ยมนินทร์ออกมาไลฟ์สดฟาดเดือด และในฐานะที่เพิ่นก็เป็นทีมงานผู้บริหารวงหมอลำ เพิ่นก็ สิ่งที่บอสโจเห็นว่า สิ่งที่บอสโจเว้าหั่นมันถูกต้อง แม่นอยู่ จะไปใช้คำว่าวินวินมันบ่ได้ สิ่งที่คนอื่นบอกว่าวินวินนั่นก็คือว่า เจ้ามีงานเฮ็ด เขาก็ไปเป็นลูกจ้างเขา เขาเอาเหื่อเอาแฮงไปแลกเอา เจ้าเอาเงินให้เขา เขาก็เสียเหื่อเสียแฮง เจ้าก็ได้ผลงานของวง เจ้าก็มีผู้จ้างต่อไป ใช้คำว่าวินวิน แต่สิ่งที่บอสนุออกมาเคลื่อนไหว มันสิวินแนวใด ค่าจ้างให้สูไปแล้ว เลี้ยงข้าวสูไปนำ ให้ที่พักฟรีสูไปนำ สูได้ตั้งสามอย่างคืนไป สี่อย่างเลย สามอย่างเนาะ หนึ่ง ค่าจ้าง สอง เลี้ยงข้าว สาม คือที่พักฟรีๆ ให้แล้ว ค่าน้ำค่าไฟก็บ่ได้เสีย ค่ารถไปก็บ่ได้เสียแล้วนะ สามอย่างได้ฟรีๆ แต่สิ่งที่หัวหน้าวงหมอลำได้หยัง ได้คือหนึ่งอย่างคืองานเพิ่ม คันกรณีว่าชุดนี้แสดงดี ก็สิมีงานเพิ่มอีกมาอีกตื่ม เจ้าภาพเจ้าการเจ้างานก็สิจ้างตื่ม เพราะฉะนั้นสิมาว่าวินวินจั่งใด ซุมลูกน้องได้ไปสามอย่าง หัวหน้าวงได้งานอย่างเดียวนี่นะ สิ่งที่บอสนุกำลังจะนำเสนอนั่นก็คือแนวนี้ ลาวบอกว่าโฮงงานนี่บ่ให้ที่พัก บ่เลี้ยงข้าว แต่ว่ามีโรงงานบางโรงงานอยู่ทางฝั่งลาว บ่ฮู้ว่าอยู่ทางฝั่งไทยเป็นแนวใด อยู่ทางฝั่งลาวนี่เขาเจ้าเลี้ยงข้าว มีเลี้ยงข้าว แต่บ่เลี้ยงหมดทุกคาบดอก มีที่พัก ทุกโรงงานอยู่ในลาวนี่ต้องมีที่พัก เพราะว่าคนต่างจังหวัดต่างแขวงมาจะบ่มีบ่อนอยู่ มีที่พักให้ มีหอพักให้ แล้วคนงานผู้ใดพอว่าเงินพอเหลือใช้เหลือจ่ายแล้ว ก็ออกไปเช่าห้องแถวอยู่ เพราะว่าอยู่ในโรงงานจะมีกฎระเบียบ เข้านอนนี่ก็บ่ให้เกิน 9 โมงแลง เหลือนั้นก็บ่ได้เข้า รปภ. ปิดโรงงาน ปิดที่นอน ปิดหอพักไว้นี่ท่านผู้ชมเอ้ย อันนี้คือเรื่องราวที่อยากจะนำเสนออีกมุมมองเนาะ ทั้งทีมงานผู้บริหารของวงหมอลำก็ออกมาจับกลุ่มกันยืนข้างกัน แล้วทีมงานศิลปินนักดนตรีก็ไปเกาะกลุ่มกันได้บ่เนี่ย เกาะกลุ่มกันอยู่ใน ตั้งกลุ่มกันขึ้นมาก็โอ้ลมได๋ วงนั่นเป็นแนวนี้ ผู้นี้เป็นแนวนั้น หัวหน้าวงเก่าเป็นแนวนี้เนาะ ก็เลยว่าสิ่งที่บอสนุอยากนำเสนอก็คืออยากจะตำหนิติเตือนไปยังคนที่ออกไป ออกไปแล้วจงออกไปซื่อๆ ออกไปแล้วไปถิ่มขี้ให้วงเก่า ไปเว้าขวัญหัวหน้าวงเก่านู่นนี่นั่น คันถ้าเป็นแบบนี้ต่อไปบ่มีวงใดอยากจะฮับใด๋ บ่มีวงใดกล้าฮับ เพราะหยัง คันฮับมาแล้วนะ มันอยู่นำเฮาบ่โดนดอก ปี 2 ปี มันก็สิหนีจากเฮา หนีจากเฮาแล้ว มันก็สิถิ่มขี้ให้เฮา คือกับมันถิ่มขี้ใส่กับวงเก่าคือเก่า ท่านผู้ชมเอ้ย คนนิสัยแนวใดมันก็เป็นแนวนั้น ไปอยู่หม่องใดมันบ่เคยฮับดอกว่าตัวเองผิด มันก็สิว่าคนอื่นผิดหมด ถึงแม้เขาเจ้าไล่ออกจากวง มันก็ยังว่าตนเองบ่ผิด มันก็สิบอกว่าวงผิดคือเก่า มันก็สิว่าสาเหตุ ก่อนหน้านั้นสาเหตุที่เขาสิไล่ออกจากวงเพราะหยัง เพราะว่าวงเฮ็ดแนวนี้แนวนี้ ข้อยก็เลยตอบโต้ไปแนวนั้นแนวนั้น วงก็เลยบ่พอใจไล่ข้อยออก มันก็สิถิ่มขี้ใส่วงคือเก่า ผู้ใดมักถิ่มขี้ใส่ผู้อื่น ผู้นั้นก็สิถิ่มขี้ตลอด สุดท้ายแล้วตนเองบ่เคยผิดจักเทื่อ แล้วมีแต่คนอื่นเป็นคนผิด ท่านผู้ชม FC แฟนคลับ อันนี้ก็บ่ได้เข้าข้างวงหมอลำใด๋ บางคนก็เป็นแนวนี้แท้ๆ ใด๋ บางคนเฮาเห็นจะๆ เลยแหละ หาก็ออกจากอันน่ะ อลังการโชว์ไปในองค์กรของเสียงวิหกก็มีคือกันเด้ มีคือกัน สามสี่วงแล้ว วงบ่เคยผิดจักเทื่อ ศิลปินถืกตลอด FC แฟนคลับก็เข้าข้างดีๆ โอ้ย คันเว้ามาแล้วสิว่าเว้าขวัญเขาเด้อ เอา ทุกคนเอ้ย ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ไผเห็นแล้ว มีความคิดความเห็นแนวใดที่แตกต่างหรือว่าคือกัน ก็แสดงความคิดความเห็นมาได้ทางใต้คอมเมนต์เนาะ สุดท้ายนี้ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา เบิ่งให้แน่จักเล็กจักน้อย ท่านผู้ชม พอเป็นแฮงใจให้กับผู้เฮ็ดคลิปทำข่าว เรื่องราวดีๆ แบบนี้ จะนำมาเสนอให้อีกครั้งหนึ่ง ถ้าหากว่ามีอีหยังพ้นเด่น และมีอีหยังขยายความตื่ม หรือว่ามีคนเคลื่อนไหวตื่มเกี่ยวกับเรื่องนี้ ก็จะรีบนำมาเสนอ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี